이 탐스러운 딸기가 어떤 여정을 거쳐 우리에게 왔는지 아시나요? 놀랍게도 이 모든 건 이 작은 씨앗 하나에서 시작됐습니다. 이 미세한 존재를 화분에 심으면 보이지 않는 곳에서 생명의 마법이 시작됩니다. 인내의 시간이 흐른 후 드디어 작은 떡잎이 세상에 얼굴을 내밉니다. 처음엔 너무나 연약해 보이지만 날마다 조금씩 자라나며 강해지죠. 그리고 감동적인 순간 첫 꽃이 피어납니다. 붓으로 살짝 돕는 수분 과정을 거치면 꽃은 자신의 사명을 다하고 들어갑니다. 그 자리에 초록빛 작은 열매가 맺히기 시작하고 주변에는 더 많은 꽃들이 피고 지며 새로운 생명의 사이클이 이어집니다. 서서히 빨갛게 익어가는 딸기의 모습은 마치 우리의 꿈이 현실이 되어가는 과정 같아요. 처음에 보잘것없어 보였던 그 씨앗이 이제는 푸른 잎사귀와 함께 아름다운 열매로 완성되었습니다.